소리가 들린다 했더니 어머 우리 안에 강아지들이 더 있다. 사자 곁에 떡하니 있는 강큰 하룻 강아지들이 무려 6마리. 아, 먹고 싶어서 그런 것 같은데. Come here, rabbit, hurry. Hurry, run, rabbit, run. 심지어 한 녀석 사자에게 같이 놀자고 재촉하는 듯. Come here, bone. Come here, bone. 아니 얘 혹시 무슨 문제 있는 사자 아니겠죠? What you doing? Dogs raised him from a baby. So they don't know anything. The lions don't eat them? No. 아 그러니까 닥스훈트 여섯 마리들은 어렸을 때부터 사자와 한 우리에서 지냈다고. 아니 그래도 밀림의 왕 사자인데 강아지들을 위협하거나 군기를 잡긴커녕 그냥 잠만 잔다. 요 하루 강아지는 사자의 코털 아니 꼬리까지 밟고 돌아다니는 거야. 꼬리만 해요 지금. 그래도 성질 한번 부리지 않는 사자. 야 아무리 봐도 이런 투샷은 적응이 잘 안 된다. 사실 사자 본디거가 어렸을 때 다리가 아파 걷기도 힘든 녀석을 보살펴준 게 바로 이 닥스훈트들이었다고. 닥스훈트들 속에서 건강을 조금씩 되찾아간 본디거. 급기야 생고기까지 나눠먹고 함께 뒹굴며 개들과 베스트 프렌드가 되어갔다. 어릴 때부터 다리도 불편하고 잔병치레가 많았던 본디거를 지켜준 강아지들을 이제는 본디거가 든든하게 지켜주고 있다. 그런데 좀 지켜보니 사자치곤 성품이 착하고 순한 것 같기도 했는데. 깜짝이야. 알았어. 맹수 맞아요. 예. 녀석이 흥분하자 강아지도 날뛰고 강아지가 짖자 본디거는 더욱 흥분한다. 베스트 프렌드들한텐 더없이 순한 모습이었는데 낯선 사람에겐 터프한 성격을 고스란히 드러내니 그래 알았어 여기까지만 찍는 걸로. 이 기상천외한 공원 안 가장 큰 우리. 그 안에 마련된 조의 집으로 따라 들어가니 이번엔 어린 호랑이가 눈에 띈다. 그리고 집 안에 웬 철장인가 했더니 어우 한 마리가 더 있다. This one has the broken leg. She's got a cast. 아이고 철장 안에서 심심한 듯 몸을 비비 꼬는 녀석. 다른 동물들처럼 바깥에서 놀게 하고는 싶지만 자칫 다친 다리가 잘못될까 봐 집 안에서 임시 보호 중이다. 한편 바쁘게 걸음을 옮기는 어린 호랑이는 뭐가 마음에 안 드는지 신기가 불편한 모양. 조에게 자꾸 무언가를 요구하는데 좀 잠잠해지나 했더니 점점 더 시끄럽다. 그 이유는 바로 이 따뜻한 우유 때문. 녀석에게 젖병을 물려주니 바로 조용해졌다. 맛있다. 엄마 배가 고팠는데 I'm hungry. 먹어도 헝그리. 녀석은 또 어떤 사연으로 여기 왔는지. She was born here part of our rare species program to try and save the white gene. 특별한 녀석이라 그냥 오냐오냐 키웠더니 애가 좀 장난이 심하긴 심하다. 요즘엔 특히 발쪽에 집착한다고. What smell? 그러곤 갑자기 잠깐 한눈 파는 사이 제작진 다리를 쾅 물어버렸다. 그냥? 잠깐 물었는데 이렇게 되네. 피 찌르네요. 와 고작 생후 8주밖에 안 된 아기 호랑이지만 잘못 건드렸다간 아주 큰 코 다치겠다. 미안. 그냥 인사한 건데. John is fighting a baby tiger. Come on, John. 이 사람은 조와 함께 이 공원 동물들을 돌보고 있다는 매니저 조언이다. 그런데 가만 보니 이쪽으로 몸을 지탱하고 있는데. 뜻밖의 사고로 다리를 잃어 움직이는 게 쉽진 않지만 정성껏 동물을 돌보는 존. 이런 장애가 있어 오히려 동물들과 더 쉽게 교감할 수 있었다는데. All the animals on the park actually react to differently to me because of my legs. You'll notice the bears, all they do is they just sniff the legs. They know they're different. The cats just treat me differently. 비슷한 아픔을 겪고 있어서인지 이 호랑이도 그를 더 특별하게 여기는 듯. 그렇게 서로의 상처를 위로하고 또 위로받으며 함께하고 있다고. I just came by here one day for vacation and fell in love with the place.
I was at a point in my life that, you know,